హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు గ్లామర్ బైక్. దీనికి వచ్చేసి ఇక్కడ ఫిట్టింగ్స్ అయితే కట్ అయినాయి ఫ్రంట్ మడ్గాడికి. అలాగే చాలా బళ్ళకి అవుతుంటుంది. ఈ బండికి కూడా అలాగే అయింది. కస్టమర్ ప్రస్తుతానికి అయితే అడ్జస్ట్మెంట్ చేయమన్నాడు. కొత్తది వేసుకోవాలంటే ఒక 500-600 అవుతుంది లోకల్ పార్ట్. ఒరిజినల్ వచ్చేసి ఒక 1000 కానీ 1200 కానీ అవుతుంది. అందుకని చెప్పేసి డబ్బులు లేనప్పుడు అడ్జస్ట్మెంట్ చేసుకోవాలని చెప్పేసి మనమైతే ఆల్టరేషన్ చేయడం అయితే జరుగుతుంది. అందుకని చెప్పేసి మన దగ్గరికి వచ్చాడు. మనమైతే నీట్గా క్లాంప్లు వేసేసి కదలకుండా అయితే ఫిట్ చేసాము. 2 సైడ్స్ ఫిట్టింగ్ అయితే కట్ అయింది. ఫ్రంట్ ఫిట్టింగ్ అయితే బాగుంది, బ్యాక్ సైడ్ మాత్రమే కట్ అవుతుంది. ఎక్కువ ప్రాబ్లం బ్యాక్ సైడ్ వస్తుంది. మనకి గ్లామర్ కానీ స్ప్లెండర్ కానీ ఏ బైక్ అయినా కావచ్చు, షైన్ కావచ్చు. మీరు కూడా అడ్జస్ట్మెంట్ చేసుకోవాలన్నప్పుడు ఇలాగ ఆల్టరేషన్ అయితే చేసుకోండి. నీట్గా ఉంటుంది, ఏం కనపడదు ప్రాబ్లం కూడా. థ్యాంక్స్ ఫర్ వాచింగ్.